އެ ދުވަހަކީ ޢަބްދުލް ޤާދިރުފާނުގެ އަހަރުމަތިފުޅު ދުވަހެއް. އެހެން ކިޔާފަ އޮންނަނީ. އެ ދުވަހާ ދިމާކޮށްފަ 11 ޖަހަނީ. އެއީ ޙައްޖު މަހުގެ 11 ވަނަ ދުވަސް. އަޅުގަނޑު މިރަށުގަ ވެސް އެ ދުވަސް ގެންދިޔަ ވަރަށް ކުލަގަދަކޮށް ފާހަގަކުރަމުން އެ ދުވަސްވަރު. ހަމަ އަތިރިމަތީގަ ހަރުގެ އަޅާފަ، ހަރުގޭގަ 11 ޖަހާނެ ވެސް. އޭގެ ހަރުގެ އަޅަނީ ދެކޮޅަކު ދެ ބުޑި ޖަހާފަ، ފަރުމާނު އެއްސީމަ، އޭގެ މަތިން ރިޔާދޭ މިއަދު ހަރުގެ އެޅިފަ. އެގޮތަށް ހަރުގެ އަޅަނީ. އެ ހަރުގޭގަ 11 ޖަހާ ކަންތައް ކުރާނީ ވެސް. ކޮންމެ އެ އޮންނާނެ އިޝާ ނަމާދުން ފައިބައިގެން އަންނަ ގޮތަށް އަންނާނެ އެންމެން ވެސް ހަރުގެޔަށް. އެއީ ފާތިހާ ފަރިއްކޮޅަށް. އެތާގަ ކައި ހަދައިގެން 8 ގަޑި ބައިގަ 11 ފައްޓާނެ. 11 ފައްޓައިގެން ހަމަ ދެން އެ ގެންދާ ގޮތަށް ހަމަ ގެންދާނެ ހަމަ މެންދަމަލި 2 ޖަހަންދެން. 2 ޖަހާ އެއްކިރު ހުއްޓާނެ. ފުރަތަމަ ރާތިބު ކިޔަނީ އެ ދުވަހުގެ ހަވީރު. ހަވީރު އެއީ އެމީހުން ވިސްނާފަ އޮންނަނީ ކުޑަކުދިން ވަރަށް އަވަހަށް ނިދާނެ އޭރުގަ. މިހާރު ނުނިދިޔަސް އޭރު ވަރަށް އަވަހަށް ނިދާނެ ކުޑަކުދިން. އެހެންވީމަ ކުޑަކުދިންނަށް ދެއްކުމަށްޓަކާ ހަވީރު 4 ޖަހާއިރު، އެންމެ ލަސްވެގެން 5 ޖަހާއިރު 11 ރާތިބު ކިޔަން ޖެހޭނެ. ދެން އޭރަކަށް އަންނާނެ ހުރިހާ ކުޑަކުދިން ވެސް އެތަނަށް ރާތިބު ކިޔާ ތަނަށް އަންނާނެ. އައިސްގެން ދެން އެ ރާތިބު ކިޔާ ޖަހާލާނެ ތިން ލަވަޔަކަށް. ނަހަރާލާފަ، ޤާދިރިއްޔާ ޤާދިރީ ކިޔާފަ ނަހަރާފަ ނިންމާލާނެ. ދެން ރޭގަނޑު 8 ގަޑި ބައިގަ 11 އަސްލުގަ ފެނުން އޮންނާނެ. މިހާރު ދިދަ، މިހާރު މި ކުލަބު އުފެދުނު ފަހުން ކުލަބުގެ ދިދައެއް ނަގާނެ. ދެން މި 11ގެ ދިދައެއް އޮންނާނެ އަޅުގަނޑުމެންނަށް 11، މި ދޮން އަލަބުކުރު މައްކާއިން ގެނެސް ޓީމަކާއި. އެންމެ އިސްކޮށް 11 ޖަހަން ހުންނާނީ މިރަށުގަ މާމަދިން މަނިކު. އެއީ މާމަދިން އަޙްމަދު މަނިކު ކިޔާނީ. ދެން މިރަށު ކަލޭފާނު، ބޮޑު ކަލޭފާނު، މުޙައްމަދު ކަލޭފާނު. ހެވާރު ދެން ތިބޭނެ އަތްދަށު މީހުން، އޭގެ ފަތީގެ މީހުން، އޭގެ ވެރިންނަށް ހުންނާނެ އޭގެ މީހުން. މިރަށު މީހުން މާލެ ދިޔަ 11 ޖަހަން. 11 ޖަހަން ދިޔަ އެއީ ޝަމްސުއްދީން ރަދު ރަސްކަމު ކަންނޭނގެ. އަޅުގަނޑު ހަނދާންވަނީ ވަރަށް ރަނގަޅު ކަމަށް ވީ އެ 11. މުޙައްމަދު ފަރީދު ވަޑައިގެން ދުވަހު 11 ޖެހީކީ މި ގޮތަކަށް ނޫން. މި 11 ޖަހާ ގޮތަކަށް ނޫން. ޖެހީ މި އެކަލަ މި ގޮތަށް މަތި މަތި ގެންގޮސް ނިންމާލީ. ހަމަ އެއްގޮތަކަސް ދަންނަވާކަށް ނޭނގެ އަދި ދެން ވާނެ ދުވަހެއް. އަޅުގަނޑު ހަމަ ގައިމުވެސް އަޅުގަނޑު ހަނދާން ހުންނަ، އަޅުގަނޑު އުމުރުން 10 އަހަރުގަ 11 ޖަހާ ފަތީގެ ދެކި. އެ ދިދަ ހުރޭ އޭރުވެސް. އެހެންވީމާ، ވަރަށް ގިނަ ދުވަސް ވެދާނެ ދިދައަށް. މެދުކެނޑެން ދިމާވި ސަބަބު. މެދުކެނޑެން ދިމާވި ސަބަބަކީ، އަޅުގަނޑަށް ހީވާ ގޮތުގަ އެ 11 ޖެހުން މެދުކެނޑިގެން ދިޔައީ، މިތަނުގަ ވަރަށް ބޮޑު ދަތި ދުވަސްވަރެއް. މި ހަމަ ވަރަށް ދަތި ދުވަސްތައް އައި. އެއީ މި ކަރިކެޔޮ ފަތާ، ބަނބުކެޔޮ ފަތާ، މަގޫ ފަތާ ކޭ ދުވަސްވަރު އޮތް. އެ ވާހަކަ ދެން ކުރިއަށް ނުގެންދިޔަސް އެންމެންނަށް ވެސް އެނގިލައްވާނެ އެ ދުވަސްވަރު ތިބި މީހުންނަށް. ވަރަށް ބޮޑު ތަފާތު އޮންނާނެ. އެ ތަފާތަކީ އެހެން ރަށުގަ ޖަހާނީ ހަރުބި. ހަރުބި ޖަހައިގެން ހަމަކުރާނީ. މިރަށަކު ނުޖަހާނެ ހަރުބިއެއް، މިރަށު ހަމަ ޑަންލާ ޖަހާ ގޮތަށް ޖެހޭނެ. އެމީހުންނަކަށް ނޭނގެ އެގޮތަށް ޖަހާކަށެއް. އެ ތަފާތަކީ މިރަށުގައި އޮތީ އެހެން ތަންތާ ނެތި. އެ ދެން ނޭނގެ އެއްގޮތަކަސް. މިރަށު މީހުންނަށް ދެން 11 ޖަހަން ދަސްވެފައި ގޮތްކަން ނޭނގެ އެއީ. އަޅުގަނޑުމެންނަށް އައިރުގަ ހަމަ އައިރުގަ އޮތީ ހަމަ މިގޮތަށް. އީދު ހަމަ ކައިރިވާނެ. ރަމްޟާން މަހު ރޯދަ ނިމުމަށްފަހު ދެން ހަމަ އެ ތައްޔާރުވާން ފަށާނެ އީދަށް. 11 ފަރިތަ ކުރުމާ، މަޑި ހިފުމާ، ދެން އައިސް ޒުލްޤައިދު މަހުގެ ފަހުކޮޅުގަ މަޑި ހިފާނެ. މަޑި ހިފައިގެން މި ނަނގަތި މި ފަޅުފަޅަށް ދާނެ މަޑި ހިފަން. ހަމަ 11 ޖަހާ މީހުން ދާނީ. ހަމަ އެކަމަށް ތައްޔާރުވެގެން ހަމަ އަދި ކޮބާ ރިޔަލެއް ނުގެންދާނެ، ފައްލީގަ ދާނީ. ފައްލީގަ ގޮސް މަޑި ހިފައިގެން އައިސް އެ މަޑި ހަންދަމާނީ. ހަންދަމާފަ ހަން ހުންނާނެ ތަންތާކަށް އަޅުވާ ހިއްކަން. އެ ހިކުނީމަ އޭގަ 11 އަޅާނީ. ދެން ތާރަ ޖަހާ ކޮންމެ މީހަކުވެސް ހަމެއް ގެންދާނެ. ގެންގޮސްގެން އެމީ އަމިއްލަ ވެސް އަޅަން އުޅޭނެ. އެކަމަކު ގުރޫޕް ހަދާގެން ވެސް އަޅާނެ. ވަކި ހާއްސަ މީހެއް ނޯންނާނެ. ދެން އެކަމަކު އޭރުގަ އަހަރެމެން، އަޅުގަނޑު އޭރުގަ އެންމެ އެކަމަށް އެންމެ ފައްކާ މީހަކީ ކިޔާކަށް މުހައްމަދު އަހަރެމެން ކިޔަނީ. މުހައްމަދުބެ އަހަރެމެން ކިޔަނީ. އެ މުހައްމަދުބެ އެ ވަރަށް ބެރަށާ ތާރައަށް ވެސް ހަމަ ފައްކާ މީހެއް އެއީ ވަރަށް. މިހާރު މީގަ ނެތޭ އިނގޭތޯ އެހެން ގޮތެއް. މި މީހުންގެ ހިތްތަކަށް މިކަން ރަނގަޅަށް ވަނީމަ އެއޮތީ ވެފަ. މިހާރު މިރަށުގެ ވަރަށް މިކަން ކުރާނެ ކުދިން އެބަ ތިބި. ވަރަށް ގިނަ ކުދިން އެބަ ތިބި. އެކަމަކު ގިނަ ކުދިން އަޅުގަނޑު ނަންގަންނާނެ ރަށުން ނޫޅެނީ. ރަށުން ބޭރުގަ އުޅެން ޖެހިފަ އޮތީ. އެ ވަޒީފާތަކުގަ، ރިސޯޓްތަކުގަޔާ، މާލޭގަޔާ، އެތަން މިތާގަ ވަޒީފާއަށް ގޮސް ވީމަ ވާނެ ގޮތަކީ ޒުވާނުން މިކަން ކުރީމަ ކުރެވޭނީ. އަޅުގަނޑު އެއްބާރުލުން ދޭނަން ހަމަ. ބަޔަކު އަތުވެއްޖެ ހަމަ ދަސްކޮށްދޭން ވެސް އަޅުގަނޑު އުޅޭނަން. މާނަ ދެން އަޅުގަނޑުމެން ދެން އަޅުގަނޑު ދެއްކީ ކިޔާ މުހައްމަދުބެ ދޯ، މުހައްމަދުބެ ދެއްކި ގޮތަށް އަޅުގަނޑު ޖަހަނީ ދެން، އެ އަޅުގަނޑު މި ޖަހަނީ އަސްލު ސަމާ ތާރަ. ސަމާ ތާރަ އެ އަނެއް އެހެން ބޭފުޅުން ޖަހަނީ ހަރުބީ ތާރަ. އެހެން އެއީ އެ ތަފާތެއް ދެން އަޅުގަނޑުމެން ޖަހާ އިހުން ތަފާތު ވާނެ. ދެން މާނަ ޖަހާއިރު އަޅުގަނޑުމެން މި ބުމާ ޒީލަ ހިއްޕާ ދަނޑި ތިން ދަނޑި އޮންނާނެ ތެރޭ ދޯ. އެ ތިން ދަނޑި ޖަހާގެން އެ މާނަ ދިމެއް ނުވާނެ. އެކަންތައް ދެން އަޅުގަނޑުމެން މި އަޅުގަނޑުމެން ވީފަހުން އަޅުގަނޑު ހަމަ އާންމުކޮށް ގިނައިން ދަނީ ހަމަ ހައްޖު ދުވަހު ދަނީ މަޑި ހިފަން. ހަމަ ފަލި ބާލާ ހަމަ އަށްފަލި ބާލާފަ ފަލީގަ ހަމަ މުހައްމަދޭ ހުންނާނީ ދިރުމާކޮޅުގަ މަޑަ އައްސާ ހުންނާނީ ދަނޑީގަ. އިތެ ބޮޑުސިނގާ ދިގު ދަނޑީގަ ހުންނާ މަޑަ އައްސާ ދެން މަޑި ފެނުނީ މަޑި މި ޖަހާ މަޑި ފަހަތުން ޖަހާ ބަލިކޮށްފަ މަޑި، މަޑަ ޖަހާފަ ދެން މަޑި ނަގާނީ. ނަގާފަ ދޯންޏަށް ނަގާފަ މަޑި ނަގޫ ބުރިކޮށްލާފަ މި ނަގުލަށް ޖަހާ އިންނާނެ ކަށި އިންނާނެ. އެ ކައްޓަށް ޖަހާނެ ބޮމިގަނޑު ޖަހާފަ އެ ބޮމިގަނޑު ކަށި ހެރުނީމަ ދެން ނަގޫ ބުރިކޮށްލާފަ ދޯންޏަށް ލާނެ މަޑި. ދެން އެ މަޑި ހިފައިގެން ގެނެސް ގާތްގަނޑަކަށް ހަތަރު ފަސް ވަރަށް މަޑި ހިފެން ދެން ވަރަށް ގިނަ މަޑިތައް ހިފިދާނެ އެއްދުވަހަކަށް ހަމަ. ދެން މަޑި ހިފައިގެން ގެނެސް ރަށަށް ބާލާ ދެން އަސް މަޑި ހަންނަގާ، މަޑި ހަންނަގާނީ ލޮސް ދަނޑި ހުންނާ، ލޮސް ދަނޑި ކަނޑާ، ލޮސް ދަނޑި އަބު ހަދާނެ، އަބު ހަދާގެން އެ ލޮސް ދަނޑި އަބާ ދެން ވެލި އަޅާފަ މަޑި ހަން ރީތިކޮށް ކަފާފަ ދެން އެ ހަން ދަމާނެ. ސަމާ ތާރަގަ މި އަޅުމެން މި ސަމާ ތާރަ އެ ކިޔަނީ މިހާރު މި ޖެހުން ތަފާތު މިހާރު އެ ބޭފުޅުން ޖަހާނީ މިހާރު ހަރުބީ ޖަހާރުގަ ހަރުބީ މިހެން ޖަހާފަ ދެން ދަނޑި ޖަހާލާނީ. އެގޮތަށް މިހާރު އަޅުމެން ޖަހާނީ މި ދަނޑި ޑަންލަ މި ޖަހާނީ. އެއީ މި ޖަހާ. ހަމަ މި ތެދުކުރީ. މި ރާއްޖޭގެ ވެސް ބަކު ނުޖަހާ، މި ޖަހާ ތާރަ ނުޖަހާ. އަޅުގަނޑު ދެން ދަސްކުރާގަ އަޅުގަނޑު ކޮންމެސް މުހައްމަދުބެ އެހެން ކިޔަން ދޭ ދޯ. އަޅުގަނޑު ހަމަ މުހައްމަދު އަޑު ލަވަސް ހަމަ މުހައްމަދު އަޑު ކިޔާ ހަމަ ދަސްކުރީ ހަމަ. އަޅުގަނޑު ބޭރު ހަމަ ކޮންމެ ބޭފުޅަކު ހަމަ ދަސްކޮށްނެ އަޅު މިރަށު މިކަން އުވިދާތީ ވަރަށް ދެރަ މިހާރު ކޮންމެއަކަސް. ގާޑުދެސް އަޅުގަނޑުގެ ވަރަށް ކުޅިވަރުގެ ހަމަ ހުރިހާ ކުޅިވަރުގެ ހަމަ ގޮތް ބަނޑިޔާ ޖެހިޔަސް މިޔުޒިކް ކުޅުން އަޅުގަނޑުގެ ހަމަ މިޔުޒިކް ކުރީ ހަމަ ބެރު ޖަހާގެން އުޅުނު މީހެއް. ގާޑުދެސް ހަމަ ޔާ މަރުޙަބާ، ޔާ މަރުޙަބާ، އަހުލުލް بسم الله الرحمن الرحيم. لا إله إلا الله وحده لا شريك له، له الملك وله الحمد، يحيي ويميت وهو على كل شيء قدير. سبحان الله والحمد لله ولا إله إلا الله والله أكبر. سبحان الله وبحمده، سبحان الله العظيم. اللهم صل على محمد، اللهم صل عليه وسلم. رضينا بالله ربا وبالإسلام دينا وبمحمد نبيا.